އައްސަލާމު ޢަލައިކުމް. އަދަދުގެ އެތެރެފުށް ޕްރޮގްރާމް ބައްލަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. މި ހަފްތާގެ ޕްރޮގްރާމްގަ އަޅުގަނޑާއެކުގަ ބައްދަލު މި ކޮށްލަނީ ރައްޔިތުން މަޖިލީހުގެ އެމްޑީޕީގެ ޕީޖީ ގްރޫޕްގެ ލީޑަރު މުޙައްމަދު އަސްލަމް. އަސްލަމް، ވަރަށް ބޮޑަށް މަރުޙަބާ މި ޕްރޮގްރާމަށް އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އަޅުގަނޑުމެން މި ދިމާ މިވީ މަޖިލީސް ތަޅުން ވަރަށް ބޮޑަށް ހޫނުވެފަ، މަޖިލީހުގެ މަސްރަޙު ވަރަށް ބޮޑަށް ހޫނުވެފަ. އަޅުގަނޑުމެން ގިނަ ބަޔަކު އުއްމީދުވެސް އެ މަންޒަރެއް ފެނިދާނެ ކަމަށް ގަބޫލު ނުކުރާ ފަދަ ގޮތަކަށް މަޖިލީހުގެ ތަޅުމުގަ ޒުވާބާ އެއްބަޔަކު އަނެއްބަޔަކަށް، ހާއްސަކޮށް އެމްޑީޕީގެ މެމްބަރުން، ކުރީގެ އެމްޑީޕީގެ މެމްބަރުންނާ ދިމާލަށް މިހާރުގެ ޑިމޮކްރެޓްސް އަދި އެ ދެބައިމީހުންގެ ފައިޓުގަ ތިބޭފުޅުން ރައްޔިތުން މަޖިލީހުގެ ރައީސް މުގާބޭގެ ނަން މުހާތަބުކޮށް މަޖިލީހުގެ ތަޅުމުގަ އަޅުގަނޑުމެންނަށް ފުރަތަމަ ފަހަރަށް އަޑުއިވިގެން މިދިޔަ މި ހަފްތާ ތެރޭގަ. ކޮބާތޯ އެދަރަޖައަށް ދާން ޖެހުނު ސަބަބަކީ؟ އަޅުގަނޑު ހަމަ ޔަޤީނުން ވެސް ރައީސް ނަޝީދަށް މުގާބޭކޭ ދުވަހަކުވެސް ނުވެސް ގޮވާނަން، ކުރިއަށް ނުވެސް ގޮވާނަން. އަދި އަޅުގަނޑު އެދޭ ގޮތެއް ވެސް ނޫން އެއީ. އެއީ އަދި އެގޮތަށް ގޮވާފަދަ ހާލަތަކާ އެމަނިކުފާނުގެ އަމަލުފުޅުތައް ވެސް ހުންނާކަށް ވެސް އަޅުގަނޑު ބޭނުމެއް ނުވޭ. ދެން އެހެންނަމަވެސް އެނގިވަޑައިގަންނަވާނެ އެ ކޮންމެ މެމްބަރަކުވެސް އެ މެމްބަރެއްގެ އަމިއްލަ ބަހާ ސުލޫކާ އަމަލުތައް ހުންނާނެ. ދެން އަޅުގަނޑުމެންނަށް ޝަކުވާއެއް ގޮތުގަ އަދި އެކަން އެހިސާބަށް އައިސްއެއް ނުވޭ. ދެން މީގެ އެނގިވަޑައިގަންނަވާނެ ހަގީގަތެއް ނެތް ގޮތަށް ވަރަށް ބޮޑަށް މިސާލަކަށް ޕާޓީގެ އެންމެ އިސް ލީޑަރު ރައީސުލްޖުމްހޫރިއްޔާގެ، ރައީސުލްޖުމްހޫރިއްޔާއަށް ވެސް މުހާތަބުކޮށް، ވަރަށް ހުތުރުކޮށް ބޭބޭފުޅުން ވާހަކަފުޅު ދައްކަވާ ގެންދަވާ. ސީދާ ރައީސުލްޖުމްހޫރިއްޔާއަށް މުހާތަބުކޮށް ވަގެއްކަމަށް ދޭހަވާ ގޮތަށް ބަސްތައް ބޭނުން ކުރައްވަމުން ގެންދާ މަޖިލިސް ފްލޯ ވެސް ތަކުރާރުކޮށް. އެއްވެސް ކަހަލަ ސާބިތެއް ކަމެއް ނޫން. އެ މަޖިލީހު ތެރޭގަ އެހެން ހިނގާ އެފަދަ ބަސްތައް މި ކުރީގަ ބައެއް މަޖިލީހުގެ ރައީސުންނަށް ވެސް މުހާތަބުކޮށް ބައެއް ބޭފުޅުން އެހެން ބުނެފައި ހުރޭ. ނަމަވެސް އެއީ ހަގީގަތެއް ނޫން. ރައީސް ނަޝީދަކީ މުގާބޭއެއް ނޫން ދެން އަޅުގަނޑަށް އެނގޭ މިންވަރު. ދެން އެހެންނަމަވެސް މި ފަހުގެ ތާރީޚުތަކުގަ މަޖިލީހުގެ ބައެއް ކަންކަން ދާ ގޮތުން ވަރަށް ޚުދުމުޚްތާރު ގޮތަކަށް ކަންކަން ކުރައްވާ ކަމަށް ބައެއް މެމްބަރުންނަށް އިޙްސާސް ކުރެވޭ. ޚުދު އަޅުގަނޑަށް ވެސް ފާހަގަކުރެވޭ މަޖިލީހުގެ ގަވާއިދުން ތަންކޮޅެއް ބޭރަށް ޖެހިވަޑައިގެން. ކުޑަ ތަފްސީލެއް ދެއްވިދާނެތޯ؟ މަޖިލީހުގަ މިހާރު ތިއްބެވި ބޭފުޅުންގެ ތެރެއިން މަޖިލީހުގަ މެދު ކެނޑުމެއް ނެތި އެންމެ ގިނަ ދުވަހު މެމްބަރުކަން ކުރެއްވި ބޭފުޅަކަށް ވާނެ އަސްލަމް. ކޮބާތޯ މަޖިލީހުގެ ގަވާއިދާ، މަޖިލީހުގެ ހަމަޖެހިފައި އުސޫލުތަކާ ހިލާފަށް ނަޝީދު ކުރައްވާ ކަންތަކޭ ތި ތުހުމަތު ކުރައްވާ ހާއްސަކޮށް އެމްޑީޕީގެ މެމްބަރުން؟ އެކެއް އިނގޭތޯ މި ވަޒީރުންނާ ސުވާލު ކުރުން މައްދާއިރު އިނގޭތޯ؟ ވަޒީރުންނާ ސުވާލު ކުރުމަކީ ވަޒީރުންނާ ސުވާލު ކުރުމާ ބެހޭ ގާނޫނުގަ ވަކި ހަމަތަކެއް ލިޔެފަވާ ކަމެއް. އަދި ހަމަ އެހެންމެ ވަޒީރުންނާ ސުވާލު ކުރުމާ ގުޅޭ ގޮތުން މަޖިލީހުގެ ގަވާއިދުގަ ވެސް އެ ހަމަތައް ބަޔާންކޮށްފަވޭ. އަދި ގާނޫނުއަސާސީން ލިބިދީފަވާ ބާރެއް ވަޒީރުންނާ ސުވާލު ކުރުން. ވަޒީރު ބޭފުޅުން މަޖިލީހަށް ހާޒިރު ކުރުއްވައިގެން ސުވާލު ކުރާއިރު އިތުރު ސުވާލެއް ޖާގަ ދިނުމާ ގުޅޭ ގޮތުން އިނގޭތޯ؟ އެ ދެއްވަމުން ސީދާ ޚުދު އަޅުގަނޑު ރައީސް ނަޝީދާ ވާހަކަ ދެއްކިން ތިހެން ތިކަމެއް ނުކުރަން ގަވާއިދާ ހިލާފަށް ނޫންތޯ؟ ދެން ވިދާޅުވި ނޫން، އެ މެމްބަރުންނަށް ބޭނުންފުޅުވާ ގޮތަކަށް އެކަން ކުރެއްވޭނެ. ތެދުބަހުން ޖަވާބު ދެއްވަން ޖެހޭ، ކުރެވޭ ސުވާލަކަށް ޖަވާބު ދެއްވަން ޖެހޭ. އެހެންނަމަވެސް، އެ ސުވާލަކަށް ތައްޔާރުވެވަޑައިނުގެން ކިހިނެއްތޯ އެކަން ކުރެވޭނެ؟ އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ ތެރޭގަ މެމްބަރުން ވެސް އަދި ވަޒީރުން ވެސް މަޖިލީހުގެ ރިޔާސަތުން ވެސް އެއްބަސްވެގެން އެކަން ކުރައްވަމުން ގެންދަވާ. މިސާލަކަށް ކަމަށް ބަލާއިރު، ވަކި ގޮތަކަށް ކުރަން ގާނޫނުއަސާސީ ގާނޫނުގަ ކަނޑައެޅިފަވާ ގޮތާ ހިލާފަށް އަޅުގަނޑުމެންނަކަށް އިތުރު މާ މޮޅު ގޮތްތަކެއް ނެހެދޭނެ. އިތުރު މާ މޮޅު ގޮތެއް ކަމަށް ވަނީނަމަ ގާނޫނާ ގަވާއިދު ބަދަލު ކުރަން ޖެހޭ. އިނގޭތޯ؟ މަޖިލީހުގެ ރިޔާސަތުގަ އިންނަވައިގެން ހަމަ ވަރަށް އެކި އެކި މައްސަލަތަކުގަ ދެކެވަޑައިގަންނަވާ ގޮތް އެބަ ވިދާޅުވަމުން ގެންދަވާ. މަޖިލީހުގެ ރައީސަކީ ވަކި ފަރާތަކަށް ނުޖެހި އަދި ބަހުސްގަ ބައިވެރި ނުވުމަށް ކަނޑައެޅިގެން ބަޔާންކޮށްފާނެ މަޖިލީހުގެ ގަވާއިދުގަ. މަޖިލީހުގެ ރައީސް އެއްވެސް ބަހުސެއްގަ ބައިވެރި ނުވެ އަދި ކޮމިޓީ މަރުހަލާގެ ކޮމިޓީ ވަޑައި ކޮމިޓީގެ ބަހުސްތަކުގަ ވެސް ބައިވެރިވެވަޑައިނުގަތުމަށް. އެހެންނަމަވެސް ކޮމިޓީތަކުގަ ވެސް ދެކެވަޑައިގަންނަވާ ގޮތް، އެ މައްސަލަ ގެންދަވަން ފެނިވަޑައިގަންނަވާ ގޮތް، ހައްދަވަން ވާ ގޮތް، ބައެއް ފަހަރު ހުށަހަޅުއްވަން ވާ، ބައެއް ހުށަހެޅުންތައް ހުށަހަޅުއްވަން ވާ ގޮތް، އެ ލެވެލްއަށް ބައެއް ފަހަރު އަމަލުތައް ގެންގޮސް އެބަހުރި. އެހެންވެ، މިފަދަ ކަންކަމަކީ މީ ހަމަ އެއްގޮތަކަށް ވެސް ކޮށްގެން ވާނެ ކަންކަމެއް ނޫން. ވަކި އަތަކަށް ނުޖެހޭ ވަރަށް އެއްވެސް ތަޢައްޞުބެއް އެއްވެސް ބޭފުޅަކާ ނުބާއްވާ މަޖިލީހުގެ ރައީސް އަމަލުފުޅު ކުރައްވަން ޖެހޭނެ. ދެން އަޅުގަނޑަށް ވަރަށް ދަތި ދެން މި ބޭފުޅުން ޕްރޮގްރާމެއްގަ މި ހުރިހާ ވާހަކަ އަޅުގަނޑު ލައްވާ ދައްކަވަން އުޅުއްވާތީ. ރައީސް ނަޝީދަކީ އަޅުގަނޑު ވަރަށް އިޙްތިރާމް ކުރާ ބޭފުޅެއް. ބޭފުޅާގެ އެހާ ދިގުކޮށް އެ ވާހަކަތައް ދައްކާކަށް ބޭނުމެއް ނޫން. ކިހިނެއްތޯ؟ ރައީސްކަމުގަ ފަހުން އަދި ވަރަށް ހާއްސަކޮށް މިދިޔަ ދެ ހަފްތާގެ ތެރޭގަ މެމްބަރުންނަށް ހަމަ ކުރިމަތި ލައްވާ، އެ ޒުވާބަށްވާ ގޮތަށް ބަސްފުޅު ވިދާޅުވަމުން އެބަ ގެންދަވާ. އިންޒާރަށްވާ ގޮތަށް ބަސްފުޅު ވިދާޅުވަމުން އެބަ ގެންދަވާ. އެހެންވެ، އެ ހޫނުކަމާ އެ ޓެންޝަން މެމްބަރުންނާ މަޖިލީހުގެ ރިޔާސަތާ ދޭތެރޭ، ރައީސާ ދޭތެރޭގަ އޮންނާނެ. އެކަންކަމަކީ އެއީ ހަމަ އެ އަޚްލާގު ރަނގަޅު ކުރެވިދާނެ ކަމެއް. އެ ތި ވިދާޅުވީ މައިކް އޮފް ކޮށްލާފަ އިންނަ ގަޑީގަތޯ ނޫނީ ނިޒާމް ގެއްލިފަ އޮންނަ ވަގުތުގެ ހާލަތުގެ ވާހަކަތޯ ތި ވިދާޅުވީ؟ މައިކް އޮފް ކޮށްފަ އޮންނަ ގަޑިތަކުގެ އަދި މަޖިލީހުގެ މި ޗެމްބަރުން ބޭރުގަ ވެސް އެބަހުރި އެފަދަ ކަންކަން ވެސް ހިނގާ. މީގެ ކުރީގެސް މަޖިލިސް ވަރަށް ބޮޑަށް ހޫނުވެގެން ދިޔަ. އަސްލަމަށް ވަރަށް ގިނަ މަންޒަރުތައް ފެނިފަ ހުންނާނެ. މިހާރު މި ފެންނަ މަންޒަރުތައް މީގެ ކުރީގެ ރިޔާސަތަކުން ފެނުނުތޯ؟ އާދެ، މަޖިލީހަކީ އަބަދުވެސް ހަމަ ހޫނުވަމުން ދާ ތަނެއް. އެ ހޫނު ވާންޖެހޭނެ އާންމު ގޮތެއްގަ މަޖިލީހުގެ ރިޔާސަތު ގިނަ ފަހަރަށް، ދެން ކޮންމެސް ވަރަކަށް އެބަހުރި ވަކި އަތަކަށް ޖެހޭތަން ފެނިފައި. އެހެންނަމަވެސް މި މިންވަރަށް މަޖިލީހުގެ ރިޔާސަތު މި ވަކި ފަރާތަކަށް ޖެހި ނުވަތަ އެހެން އަމަލު ކުރެވޭ ތަނެއް ނުފެނޭ. ވަރަށް ބޮޑަށް މެދުގަ ހުންނަ މަސައްކަތް ކުރެވިގެން މަޖިލީހުގެ ރިޔާސަތު އޮންނަ. އަޅުގަނޑުމެންނަށް މި މަޖިލިސް 19 ފެށިގެން ވަކި ހިސާބަކަށް އައިތަނާއެކު ފެނުނު ދެ ވެރިންގެ، ދެ ރައީސުންގެ ވާދަވެރިކަމުގަ އެމްޑީޕީ ތެރެ އަދި މަޖިލީހު ތެރެ ވެސް ބައިވެގެން ދިޔަތަން، ހާއްސަކޮށް އެމްޑީޕީ މެމްބަރުން. އެއަށްފަހުގަ ކިހިނެއްތޯ ރައީސް ނަޝީދު މަޖިލީހުގެ މެމްބަރުން، ހާއްސަކޮށް އެމްޑީޕީގެ ޕީޖީ ގުރޫޕާ ގުޅުން؟ ޕީޖީ ގުރޫޕުގެ އިންވޯލްވްމަންޓް ވަރަށް ބޮޑަށް މަޖިލީހުގެ ރައީސް ނަޝީދު ކުޑަކުރައްވައިފި، ޕީޖީ ގުރޫޕަށް އަޅުގަނޑު އިންތިހާބުވި ހިސާބުން ފެށިގެން. އެ ކުރީގެ ކޮންމެސް ވަރަކަށް ޕީޖީ ގުރޫޕު ބައްދަލުވުމަށް ވެސް ވަޑައިގަންނަވާފައި އެބަހުރި. އެގޮތުން އަޅުގަނޑަށް ވަރަށް ހާއްސަކޮށް ފާހަގަކޮށްލެވޭ އެއް ބައްދަލުވުން އެއީ، ޕީޖީ ގުރޫޕު ގަވާއިދު ހަމަޖެހިފައިވާ ގޮތުން، އެންމެ ފުރަތަމަ ގަވާއިދު އޮތް ގޮތުން ޕީޖީ ގުރޫޕުގެ ލީޑަރަކަށް މި އޮންނަނީ އެއް އަހަރު ދުވަހުގެ މުއްދަތެއް، ކޮންމެ އަހަރަކު އެއްފަހަރު އިންތިހާބު ކުރައްވާ ގޮތުން މި އޮންނަނީ. ދެން ފުރަތަމަ އަހަރު ހަމަވެގެން މުއްދަތު ހަމަވީމަ، އާދިއްތަ ދުވަހެއްގެ ހެނދުނު ކުއްލިއަކަށް ޕީޖީ މީޓިނެއް ބޭއްވެވި. އެ މީޓިންގަ ނިންމެވީ މިހާރު އެ ޕީޖީ ލީޑަރޝިޕް އޮތްގޮތަށް ދެ އަހަރު ބަޔަށް ޕީޖީގެ މުއްދަތު، ޕާލިމެންޓްރީ ގުރޫޕުގެ މުއްދަތު ދެމިގެންދާ ގޮތަށް ކުއްލިއަކަށް ގެނައުނު އިސްލާހެއް. އެ އިސްލާހު ފާސްކުރެވުނު ދުވަހު ވަޑައިގެންނެވި. އެހެންނަމަވެސް، އެތަނުގަ ކޮންމެސް ވަރަކަށް ބަހުސް ކުރިއަށް ގެންދަވަން ފެށީމަ ނުކުމެގެން ބޭރަށް ވަޑައިގަތީ. ދެން އޭގެ ފަހުން ޕާލިމެންޓްރީ ގުރޫޕުގެ ބައްދަލުވުމަކަށް ވަޑައިގެންނެވި ހަނދާނެއް އަޅުގަނޑެއް ނުވޭ. މިދެންނެވީ މި، ދެން ޕާލިމެންޓްރީ ގުރޫޕުގެ ގަވާއިދު ހަމަޖެހިފައިވާ ގޮތުން، އެއީ އޮނަރަރީ ޕޮޒިޝަނެއްގެ މަޖިލީހުގެ، އެމްޑީޕީގެ ހިމެނިވަޑައިގަންނަވާ ބޭފުޅަކު މަޖިލީހުގެ ރައީސްކަމަށް ގެންނަވާ ކަމުގަ ވަނީ ނަމަ، އެއީ ހާއްސަ އޮނަރަރީ ޕޭޓްރަނެއް ފަދަ ޕޮޒިޝަނެއް އަޅުގަނޑުމެން މަޖިލީހުގެ ޕާލިމެންޓްރީ ގުރޫޕުގެ ގަވާއިދުން ދެއްވާ ފަރާތެއް. އެހެނަސް ޕާލިމެންޓްރީ ގުރޫޕާއެކު މުއާމަލާތް ކުރެއްވެން އެހެނެއް ނުވެ ހައްދަވާ. ދެން އުސޫލީ ގޮތުން ބަލާއިރު، މަޖިލީހުގެ ރައީސް ވަކި ޕާޓީގެ ޕާލިމެންޓްރީ ގުރޫޕުގެ ނޫން އެފަދަ ކަންކަމަކީ އަސްލުގަ ރަނގަޅު ގޮތްތަކެއް ކަމުގަ އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރޭ. އަދި ހަމަ އެހެންމެ މަޖިލީހުގެ ރައީސް އަސްލުގަ ސިޔާސީ ޕާޓީއެއްގެ ރައީސް ކަމުގަ ހުންނެވުން ވެސް ނުވަތަ ޗެއާޕާސަން ކަމުގަ ވަކި ސިޔާސީ ޕާޓީ، އެކި ބައިވަރު ސިޔާސީ ޕާޓީތަކާ އޮންނަ ތަނެއް މަޖިލީހަކީ. ވަކި އަތަކަށް ނުޖެހި އަމަލު ކުރައްވަން ޖެހޭ ބޭފުޅަކު. އެފަދަ ބައެއް ކަންކަން. އެހެންނަމަވެސް ގާނޫނެއް ނުވަތަ ގަވާއިދެއް ހުރަސް ނާޅާ ކަމުގަ ވަނީ ނަމަ، އާންމު ދުނިޔެވީ އަދި އެހެން ތަންތަނުގަ އަމަލު ކުރަމުން ދާ އުސޫލުތަކަށް ރިއާޔަތްކޮށްގެނެއް ނޫން ދެން ރާއްޖޭގެ ބައެއް ކަންކަން ހިނގަނީ. އެހެންވީމަ، އެވެސް އެންމެ ރަނގަޅު ގޮތެއް ނޫން ކަމުގަ އަޅުގަނޑު ދެކެނީ. ދެން ތިޔަ ކުރެއްވި ސުވާލުގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ޕާލިމެންޓްރީ ގުރޫޕާ ވަރަށް ބޮޑަށް ރައީސް ނަޝީދާ ވެސް މި ދުރަށް ޖެހިފަ މިއޮތީ. އަދި ވަކިން ހާއްސަކޮށް ޕާލިމެންޓްރީ ގުރޫޕުގެ ލީޑަރޝިޕަށް މިއައި ބަދަލާއެކު، ހަމަ އެއްގޮތަކަށް ހެން ވަކިވެގެން، ޕާޓީން ވަކިވެގެން ވަޑައިގެންނެވި މެމްބަރުން ކޮޅު އެއްގޮތަކަށް ވެސް ޕާލިމެންޓްރީ ގުރޫޕްގެ ބައްދަލުވުންތަކުގަ ވެސް ބައިވެރިވެވަޑައި ނުގަންނަވާ. އަދި ބޭފުޅުން ހުށަހަޅުއްވާ ހުށަހެޅުއްވުންތައް ވެސް ޕާލިމެންޓްރީ ގުރޫޕުގެ ބަހެއް ވެސް ނެތި، މަޝްވަރާއެއް ވެސް ނެތި ހުށަހަޅުއްވަމުން ގެންދެވި. ސިޔާސީ ބޭފުޅުންނަކީ އަސްލަމަށް އެނގިވަޑައިގަންނަވާނެ މިހެން ޖެހޭ މައްސަލަތައް ހައްލު ކުރައްވަން ވެސް އެ ގާބިލުކަން ހުންނަން ޖެހޭނެ ބޭފުޅުން. އެމްޑީޕީ ތެރޭގަ ރައީސް ނަޝީދަށް މެދުވެރިވި އެންމެ ބޮޑު ޗެލެންޖް މި ވެރިކަމުގަ ކުރިމަތިވެވަޑައިގެންނެވީ. ރައީސް ނަޝީދުއާ ރައީސް ސޯލިހާ މަޝްވަރާ ކުރައްވައިގެން ކީއްވެގެންތޯ ހައްލެއް ނުހޯއްދެވުނީ؟ ކޮބާތޯ އޭގެ؟ ދެން އޭގަ އަޅުގަނޑު ދަންނަވާލަން އޮތީ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް އެ ދޭތެރެއިން ދެބޭފުޅުންނާ ގުޅޭ ގޮތުން ބަހެއް ބުނުމަށްވުރެ މާ ގާތްކޮށް ތިއްބެވި ބޭފުޅުން ގޮތުގަ އަޅުގަނޑުމެންނަށް ފެނިފަ ވަނީ. ސްކޫލް ދައުރުއްސުރެ އެކުގަ އުޅުއްވި، ކަމުގެ މައުލޫމާތު އަޅުގަނޑުމެންނަށް ފެނިފަ އޮތީ. އަދި އަޅުގަނޑަށް ހަމަ ވަރަށް ގާތުން މި ސިޔާސީ ކަންކަމުގެ ތެރޭގަ ދެބޭފުޅުން ވަރަށް އެކުގަ އުޅުއްވިތަން ފެނުނު. އަޅުގަނޑު 2004 ވަނަ އަހަރު ރައްޔިތުންގެ މަޖިލީހާ ގުޅުނުއިރު، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރެއްގެ ގޮތުގަ އޭރުވެސް ހުންނެވި ރައީސް އިބްރާހިމް މުހައްމަދު ޞާލިޙު. އަދި ހާއްސަ މަޖިލީހުގަ އަޅުގަނޑުމެންނަށް ކުރެވުނު އެއީ ރާއްޖޭން އަސްލު ސިޔާސީ ގޮތުން ގެނެވުނު އެންމެ ބޮޑު ބަދަލު، ގާނޫނު އަސާސީއަށް ގެނެވުނު ބަދަލަކީ. ގާނޫނު އަސާސީއަށް ބަދަލު ގެނައުމަށްޓަކާ، ދެން އެމްޑީޕީ އުފެދުނު ހިސާބާ، ދެން އެމްޑީޕީ ނުއުފެދެނީސް ވެސް އަޅުގަނޑުމެންގެ މި އެއްގޮތަކަށް ވިސްނުން ހުރި ބޭފުޅުން އެކުގަ ކުރެވުނު މަސައްކަތްތަކުގަ ވަރަށް ހާއްސަ ގާނޫނު، މިދެންނެވި ގާނޫނަށާ ސިސްޓަމަށް ގެންނަން ޖެހޭ އިދާރީ މަސައްކަތުގެ ތެރޭގަ ވަރަށް އިސްކޮށް އުޅުއްވި ރައީސް އިބްރާހިމް މުހައްމަދު ޞާލިޙު. ހަމަ މިދެންނެވިހެން ޕެރަލަލްކޮށް ބޭރުން ކުރަންޖެހޭ މަސައްކަތްތައް އެކި ގޮތަށް ލޮބީ ކުރުމާ، އަދި މުޒާހަރާ ކުރުން ފަދަ ކަންކަމާ، މި އެކްޓިވިސްޓުންގެ ބަޔާ މި ބައިތައް ވަރަށް ބާރަށް ގެންދެވި ރައީސް ނަޝީދު. އެހެންވީމަ ހަގީގަތަކީ މި އެމްޑީޕީއަށް މި ގެނެވުނު އިސްލާހަކީ ވެސް އަދި އެމްޑީޕީން މި ކުރި މަސައްކަތާ، މި އުފެއްދި މި ފިކުރަކީ ވެސް މި ދެބޭފުޅުން ޕެރަލަލްކޮށް އަސްލުގަ ކުރެވުނު މަސައްކަތުން އަދި އޭގެ ތެރޭގަ އެތައް ބައެއްގެ އެހީތެރިކަމާއެކު ކުރެވުނު މަސައްކަތެއް. އެހެންވީމަ މި ދެބޭފުޅުން އެކުގަ ގުޅިގެން މަސައްކަތް ކުރުމަކީ އަދިވެސް ހަމަ އެމްޑީޕީން އެންމެ ފައިދާ ހުރި ގޮތް. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑު ހީވަނީ ވަރަށް ބޮޑަށް ދުރަށް ދެވިއްޖެހެން. ރައީސް ނަޝީދު މިހާރު ހުންނެވީ އެމްޑީޕީގެ. އެމްޑީޕީން ވަކިވެވަޑައި ނުގަންނަވާ ރައީސް ނަޝީދު އިބްރާހިމް މުހައްމަދު ޞާލިޙާ އެއްކޮށް، ރައީސް ޖުމްހޫރިއްޔާއާ އެއްކޮށް މަސައްކަތް ކުރައްވާ ކަމަށް ވަނީ އަޅުގަނޑު ހީވަނީ އެމްޑީޕީ އަދިވެސް ރަނގަޅުވާނެ. އަދި ވަކިވެވަޑައި ގެންދެވި ބޭފުޅުން ވެސް އެނބުރި ޕާޓީއަށް ރުޖޫޢަވެވަޑައިގެންފިއްޔާ އަޅުގަނޑު ހީވަނީ ހަމަ ވަރަށް ރަނގަޅުވާނެ. އެހެންނަމަވެސް އެބޭފުޅުންގެ ބަސްމަގާ އަމަލުތައް އެހެރީ އެގޮތަކަށެއް ނޫން. އެ ދަރަޖައަށް މި ދިޔައީ ހަމައެކަނި ރައީސުލްޖުމްހޫރިއްޔާ ގޮނޑީގެ ކަންތައްތޯ ނޫނީ އެހެން ސަބަބުތަކެއްތޯ ގަބޫލު ކުރެއްވޭ ގޮތުން؟ ދެން އޭގަ އެކި ބޭފުޅުން އެކި ގޮތްގޮތަށް ދެއްތޯ ޑިސިޝަންސް ނަންގަވަމުން ގެންދަވަނީ. އަޅުގަނޑު ނަމަ އަޅުގަނޑެއް ކޮންމެހެން މަގާމު ނުލިބިގެން އެހާ ބޮޑު ތަނުން ދުރަކަށް ނުދާނެ އިނގޭތޯ. އާދެ، އަޅުގަނޑު މި ސުވާލު މި ކުރީ ރައީސް ނަޝީދު މަޖިލީހުގެ ތަޅުމުގަ އިންނަވައިގެން، ރިޔާސަތުގަ އިންނަވައިގެން އެބަ ވިދާޅުވޭ ސަރުކާރަށް ވަރަށް ބޮޑެތި ތުހުމަތު އިދިކޮޅު ފަރާތްތަކުން ނުކުރާ މިންވަރަށް، ޕީޕީއެމުން ނުވަތަ ޕީއެންސީން ތުހުމަތު ނުކުރާ މިންވަރަށް، އެއްޗެހި ނުބުނާ މިންވަރަށް ރައީސް ނަޝީދާ ރައީސް ނަޝީދުގެ ތާއީދު ކުރައްވާ މެމްބަރުން ވިދާޅުވި. އޭގެ ހައްލެއް ނުހޯދެވުންތޯ މި މައްސަލަޔަކީ ނޫނީ އެއީ ދައްކަވާ ވާހަކަތަކަކީ ހަގީގަތެއްތޯ؟ އޭގަ އަނެއް ހަގީގަތެއް ނެތް ވާހަކަތަކެއް. މުޅިން އެހެން ސަބަބުތަކަށްޓަކާ މި އުފަން ކުރެވިގެން އުޅޭ ވާހަކަތަކެއް އިނގޭތޯ. އެންމެ ބޮޑަށް މި ތުހުމަތު ކުރަނީ ސަރުކާރުން ވައްކަން ކުރަނީ އިނގޭތޯ. ވެންޓިލޭޓަރުގެ މައްސަލައިގަ ވާހަކަ ނެންގެވި އިނގޭތޯ ވަރަށް ވަރަށް ބޮޑު. ވެންޓިލޭޓަރުގެ މައްސަލަ އެނގިވަޑައިގަންނަވާނެ މި 2 މިލިއަން ޑޮލަރުގެ އިޝޫ. އަދި މިކަމާ ގުޅިގެން ދާދި ފަހުން ކަންނޭނގެ އެ ފަރާތާ ކުރެއްވާ އެގްރިމެންޓް އަޅުގަނޑުގެ މައުލޫމާތުގަ މުޅިން ބާތިލްވެގެން ދިޔައީ. ދެން އެ އެގްރިމެންޓުގަ އެބައޮވޭ އެ ފަރާތުން އަދި އެ ދޭންޖެހޭ ފައިސާ ކަމުގަ ވަނީ ނަމަ، މި އާބިޓްރޭޝަނަށް ގޮސްގެން މިކަން ކުރުމުގެ ހަމަ އެ ޕްރޮސެސް އެބަދޭ. އަދި މުޅި ޕްރޮސެސްގެ ތެރޭގަ އިހުމާލެއް އޮތްކަމަށް ފެންނަ ބަޔަކަށް ވެއްޖިއްޔާ ދައުވާ ކުރުމުގެ ޕްރޮސެސްއާ ހުރިހާ ކަންކަމެއް ވެސް ކުރިއަށް ގެންދެވުނު އިނގޭތޯ. ހާލަތު ވަރަށް ރަނގަޅަށް ހުރިހާ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. އެ ދުވަސްވަރަކީ ރާއްޖޭގަ މުޅި ދުނިޔޭގަ ހަމަ މި ވެންޓިލޭޓަރު ރަނގަޅަށް އޮކްސިޖަން ނުދެވިގެން އެތައް ބައިވަރު ބަޔަކު ހަމަ ކޮންމެ ދުވަހަކު މަގުމައްޗަށް މަރުވަމުން ވެއްޓެމުން ދިޔަ ދުވަސްވަރެއް. ރާއްޖެ ފަދަ ތަނަކަށް ހަމަ ވަރަށް މުހިންމު ވަރަށް އަވަހަށް އަދި ރާއްޖޭގެ މިދެންނެވި މި ސަޕްލައި ކޮށްދިނުންވެސް މި އޮންނަނީ ވަރަށް އުނދަގޫކޮށް، އަދި ރަށްރަށަށް ފޮނުވުމުގެ ފޯރުކޮށްދިނުންވެސް މި އޮންނަނީ އެހާ އުނދަގޫކޮށް. އެހެންވީމަ ސަރުކާރުން ވަރަށް އިސްކަމެއް ދެއްވައިގެން އަޅުގަނޑު މައުލޫމާތު މަސައްކަތް ކުރި ހުރިހާ ރަށެއްގަ ވެސް އަސްލުގަ ވެންޓިލޭޓަރު ނެތިގެން އޮކްސިޖަން ނުލިބިގެން މީހުން މަރުނުވާނެ ގޮތަށް. އެހެންވެ އެކަހަލަ ހާއްސަ ހާލަތެއްގަ މި ހިނގި ޓްރާންސެކްޝަނެއް އަދި މި އެކަމުގަ އެއްވެސް މެމްބަރަކު އަދި އެކަމާ ގުޅޭ ގޮތުން އަޅުގަނޑު މާލިއްޔަތު ކޮމިޓީގެ އިންނަ މެމްބަރެއް މާލިއްޔަތު ކޮމިޓީގެ ޕެރަލަލްކޮށް އެކަން އެވާހަކަ އެ މައްސަލަ ބަލަމުން ދަނިކޮށް، މުޅިން އެހެން ގޮތަކަށް އެ އިޝޫ ނަންގަވައިގެން އަނެއްކާވެސް އެހެން ކޮމިޓީއަކުން އެކަން ބަލަން ޖެހިގެން މި ހުރިހާ ކަންކަމެއް ހިނގަމުން ދިޔަ. އެހެންވީމަ މި މާލިއްޔަތު ކޮމިޓީގެ ތިބޭފުޅުން ޔައުމިއްޔާތައް ބައްލަވާލައްވާ އަސްލުގަ މުޅި އިޝޫ ކުރީގަ އެކަން ހިނގާފައި މާލިއްޔަތު ކޮމިޓީ ވެސް ހަމަ ދިޔައީ ހަމަ ޕެރަލަލްކޮށް އަސްލުގަ ބަލަމުން. އެހެންވީމަ މި ބަޔަކާ އެއްކޮށް ދެ ފަރާތުގެ ދޭތެރޭގަ އޮންނަ ކޮންޓްރެކްޓެއް ވެއްޖެ، އެ ކޮންޓްރެކްޓުން އެ ކޮންޓްރެކްޓާ ހިލާފުވާ ފަރާތުން ހޯދަން ޖެހޭ އެއްޗެއް ހޯދުމުގެ ޕްރޮސެސްގެ ތެރެއިން ކުރިއަށް ދާނެ. އެހެންވީމަ އެއީ ބޮޑު ވައްކަމެއް ގޮތުގަ ތުހުމަތުކޮށްގެން ކާކު ކޮންތާކުންތޯ ލާރި ލިބުނީ؟ އާދެ، އަޅުގަނޑުމެން، އެ އިޝޫ ދެން ހަމަ އެހެން ހުރި ގިނަ ކަންކަން މި ކުރެވޭ ތުހުމަތުތައް އިނގޭތޯ. ތުހުމަތުތަކަށް ބަލާއިރު މިއިން އެއްވެސް ތުހުމަތަކާ ރާއްޖޭގެ ހަމަ އިންސްޓިޓިއުޝަންތައް އެބަހުރި އިނގޭތޯ. މި އެންޓި ކަރަޕްޝަން ކޮމިޝަން ހަމަ ފަންކްޝަނަލީ ހަމަ އެބަ، ފުލުހުންނަށް މައްސަލަ ބައެއް ކަހަލަ މައްސަލަތަކާ ގުޅޭގޮތުން ފުލުހުންނަށް ހުށަހަޅަން ޖެހޭ މައްސަލައެއް ފުލުހުންނަށް ހުށަހެޅެން އެބަ އެއްތޯ. ކާކު ކޮންތާކުން ކިހިނެއްތޯ ހަމަ ދުލުން އެއްޗެއް ބުނެ 500 މިލިއަން ޑޮލަރެއް ނެގި ވަރަށް ފަސޭހަ އަޅުގަނޑު ވެސް ބުނެދެދާނެތޯ ތިބޭފުޅާ ތިހުންނެވީ މިނިވަރެއް ނަންގަވައިގެން. ދެން ކޮބާތޯ ސާބިތު ކުރާން އަދި އެންމެ ކުޑަމިނުން އެކަމަށް ތުހުމަތު ކުރަން ޖެހޭ ވެސް އޮންނަން ޖެހޭ ދެއްތޯ. ދެން އެހެނެއް ނޫން ހަމަ ބޭފުޅުން އެއްޗަކަށް އެއްޗެއް ވިދާޅުވަމުން ގެންދާ، އެއްޗަކަށް އެއްޗެއް ވިދާޅުވަމުން ގެންދާ. ހަމަ އެގޮތަށް މުގާބޭ ގޮވާހެން. އާދެ. މުގާބޭ ގޮވާހެން ޗޯރަށް ވެސް ގޮވާނެ. އެކަމަކު ހަގީގަތަކީ ރައީސް ނަޝީދަކީ މުގާބޭ ފަދަ އެހާ ހުދުމުހުތާރު ވެރިއެއް ކަމަށް އަޅުގަނޑު ނުދެކެން. އަދި ވެރިކަން ކުރެއްވިއިރު ވެސް ހަމަ ވަރަށް ބޮޑަށް ބައްލަވައިގެން ވަކި ހިސާބަކަށް މި ރައްޔިތުންގެ ވިސްނުމާ އަދި ސިޔާސީ ޕާޓީތަކާ ތިއްބަވައި ގުޅިގެން އެ މުޒާހަރާތައް ކުރައްވަން ފެށީމަ ހަމަ އަމިއްލަ ނިންމެވި ނޫންތޯ އިސްތިއުފާ ދެއްވަން ވެސް. އެހެންނޫންތޯ؟ އަދި އެ ޕްރެޝަރުގަ އެހެންވީމަ އެހެން ބަލާއިރު އަޅުގަނޑަކަށް ނުފެނޭ އެހާ ބޮޑަށް ވެރިކަމުގަ ހުދުމުހުތާރުވެގެން އުޅުއްވާކަށް. އަޅުގަނޑު ހިތަށް އަރާ ސުވާލެއް އިނގޭތޯ، ރައީސް ނަޝީދުގެ މިޒާޖުފުޅާ މަސައްކަތް ކުރައްވާ ގޮތާ، ރައީސް ކަމުގަ ހުންނެވިއިރުގަ އަމަލު ކުރެއްވި ގޮތާ، މަޖިލީހުގަ މިހާރު އަމަލު ކުރައްވަމުންދާ ގޮތާ، މި ކަން މިދިޔަ ގާތްގަނޑަކަށް 20އަކަށް އަހަރު ދުވަހު ތެރޭގަ އަސްލަމަށް ވަރަށް ގާތުންނާ ދުރުން ވެސް ފެނިފަ ހުންނާނެ. ރައީސް ނަޝީދަށް ރާއްޖޭގެ ވެރިކަން ސްމޫތުކޮށް ގެންދެވިދާނެތޯ؟ ބައެއް ބޭފުޅުން މި ސުވާލު ކުރޭ. އަޅުގަނޑު ހިތަށް އެރީ ހަމަޖެހިގެން މަސަލަސްކަން ގައުމުގަ ބާއްވައިގެން ގެންދެވިދާނެތޯ؟ ރައީސް ނަޝީދު ވެރިކަން ކުރެއްވީ 2008 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުން ފެށިގެން 2012 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހުގެ 6 ވަނަ ދުވަހާ ހިސާބަށް. ހަގީގަތު ތެދަށް ދަންނަވާކަމުގަ ވަނީ ނަމަ، ވަރަށް ރަނގަޅު ވަރަށް ގިނަ ބަދަލުތަކެއް އަސްލު ރާއްޖެ ގެނެސްދެއްވި އިނގޭތޯ. ހަމަ ވަރަށް ރަނގަޅު ކަންތައްތަކެއް ކުރެއްވި. ވަކިން ހާއްސަކޮށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ އެ ރަނގަޅު ޓެކްސް ރެޖީމެއް ރާއްޖޭގަ އަސްލު އަށަގެންނެވުމަށްޓަކާ އެއީ ހަމަ ގައުމީ ބޮޑު ހިދުމަތެއް ގޮތުގަ އަޅުގަނޑު ދެކެނީ. އަދި ބައިނަލްއަގުވާމީ މަސްރަހުގަވެސް ރާއްޖޭގެ އަގު މަތިކުރުމަށްޓަކާ ރާއްޖޭގެ ދަރަޖަ މަތިކުރެވިގެން ދިޔަ ރައީސް ނަޝީދު ހަމަ ވަރަށް އޯޕަންކޮށް ވަރަށް އެކްޓިވްކޮށް ބޭރުގެ ފޯރަމްތަކުގަ މި ބައިވެރިވުން ދެއްވި. އެފަދަ ކަންކަމުގެ ސަބަބުން ރާއްޖޭގެ މަގާމް ބައިނަލްއަގުވާމީ މަސްރަހުގަވެސް މަތިވެގެން ދިޔަ ކަމުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ. އަދި ވަރަށް ޒަމާންތަކަކަށް މި ރާއްޖެ ބޭނުންވެފައިވާ އެ އަޅުގަނޑުމެންގެ ޕާޓީގެ ވައުދުތައް، އެ ވައުދުތައް ފުރިހަމަކޮށްދެއްވުމަށްޓަކާ މަސައްކަތްތައް ފެއްޓެވި. އެގޮތުން ރަށްރަށުގެ ނަރުދަމާގެ ކަންކަމާ މި އަދި ހައުސިން ބޯހިޔާވަހިކަމަށް ގޮތެއް ހޯއްދަވާދެއްވުމާ، ދަތުރުފަތުރުގެ ނިޒާމަށް މި ގާއިމް ކުރެއްވުމާ، މިފަދަ ވަރަށް ގިނަ ކަންތައްތަކެއް އަސްލު ހަގީގަތުގަވެސް ކުރެއްވި އިނގޭތޯ. ދެން ބައެއް ކަންކަން އެ ކުރައްވާ ގޮތުގައި ހުރި ތަފާތުތަކެއް އިނގޭތޯ. އަޅުގަނޑު ހަގީގަތުގަވެސް ހިތުގެ އަޑިން ގަބޫލު ކުރަން އިނގޭތޯ މިހާރު މިސާލަކަށް މި ސަރުކާރުން އެ ރައީސް ނަޝީދުގެ އެ ރަނގަޅު މަގްސަދެއް ކުރައްވަނީ ނަމަވެސް، އެ ކުރެވޭ ރައީސް ނަޝީދުގެ އެކަނި އިހުމާލެއް ނުވަތަ މި ޝޯޓްކަމިން ވެސް ނޫން، އެކަން ކުރައްވަން އެ ތިއްބަވާ އެހެން ނޫންތޯ، އެ ހުރިހާ ބޭފުޅުން ހިމެނޭ ގޮތުގަ. މިސާލަކަށް ދަތުރުފަތުރުގެ ނިޒާމް ބަލާއިރު، އޭރު ދަތުރުފަތުރުގެ ނިޒާމް ގާއިމް ކުރުމަށްޓަކާ މި ސަބްސިޑައިޒް ކުރަން މި ރިސޯޓެއް ހަދަން ރަށެއް ދީފަ. މި ހައެއްކަ ދޯނި އޮންނަ މީހަކަށް މި ދެވޭނެ. ނުވަތަ ދެތިން ކޮންމެސް މި ގަޓަކަށް ބަލާ. އެކަން ކުރެވޭތޯ އެ ފަރާތަށް ނޫންތޯ ސާފު ކުރެވެންޖެހޭ. އަދި އެ ރަށްތައް ލިބުނު ފަރާތުން އެ ރަށްތައް ހިންގަން ނުވަތަ ރަށް ހަދަން ނުވަތަ ރަށް ވިއްކުމުގެ ތެރޭގަ ކިހާވަރަކަށްތޯ ދަތުރުފަތުރުގެ އެ ނިޒާމަށް މިދެންނެވި އެ ކުރިއެރުވުމަށްޓަކާ މަސައްކަތް ކުރެވުނީ އަޅުގަނޑު ބަލާލަންޖެހޭ. މިހާރު އާރްޓީއެލް މިސާލަކަށް އާރްޓީއެލް ބަލާލަން. ސަރުކާރުން އިންވެސްޓް ކުރެވިގެން ރަނގަޅު ފެންވަރުގެ ލޯންޗު ފަހަރުގަ ފުރިހަމަ އެސްޓެބްލިޝް ކުރައްވަނީ. އެހެންވީމަ އޭގެ ފުރިހަމައަށްތޯ އެސްޓެބްލިޝް ކުރަން ނުވަތަ އައިޑިއާސްތޯ މި އަންނަނީ އެކަހަލަ ބައެއް ސުވާލުތައް އެބަހުރި. އެހެންވެސް ކުރައްވަން އުޅުއްވި ވަރަށް ރަނގަޅު ކަންކަން އޭގެ ތެރެއިން ހާސިލްވި މިންވަރު ކޮންމެސް ވަރަކަށް އަނެއް ކުޑަކަމުގަ ވިޔަސް އިނގޭތޯ. ހައުސިންއާ ގުޅޭ ގޮތުން ވެސް ހަމަ ވަރަށް ގިނަ ފަރާތްތަކާ އެއްކޮށް އެއްބަސްވުންތައް އެއްބަސްވެވި. އަދި މި 2012 ގެ ފަހުން ވެސް ހުޅުވިގެން ދިޔަ ގިނަ ފްލެޓްތަކަކީ އަސްލު ރައީސް ނަޝީދުގެ ދުވަސްވަރުގަ ބޯހިޔާވަހިކަމަށް އިސްކަމެއް ދެވިގެން ހުޅުވާލެވުނު ޕްރޮގްރާމްގެ ތެރެއިން އޭގަ ގެނެވުނު މި ހައުސިން ޔުނިޓްސް. ދެން މިހާރު މި ސަރުކާރުން ވެސް އެކަން ވަރަށް ބާރަށް އެބަ ގެންދޭ. ރާއްޖޭގަ އޮތް ހަމަ ވަރަށް މުހިއްމު ބޭނުންތެރި މި މަސައްކަތެއް އެއީ. އެ ރަނގަޅު އަތްފޯރާފަށުގެ ބޯހިޔާވަހިކަމެއް ކިހިނެއްތޯ މި ތިވިދާޅުވި ވެވަޑައިގެންނެވި ވައުދާ އިންފްރާސްޓްރަކްޗާ ގާއިމްކުރަން ކުރެއްވި ކަންތައްތައް މިހާރު ވަރަށް ގިނަ ވާހަކަ. ވަރަށް ގިނަ ވާހަކަ. އިނގޭތޯ. އެމަނިކުފާނަށް ދެން އިތުރު ދައުރެއް އަދާކުރެއްވުމަށް ޗެލެންޖަކަށް ވާނެ ކަންތަކަކީ ކޮބައިތޯ؟ މިހާރު ތިވިދާޅުވި މިސާލަކަށް މި ޕްރޮގްރާމް މިހާރު އަޅުގަނޑާ ކުރަން އޮތް އިންޓަވިއު މިހާރު މުޅި ރައީސް ނަޝީދުގެ ޓޮޕިކަކަށް ރައީސް ނަޝީދު އެހެންވީމަ އެހެން ނަހައްދަވާ. މައްސަލައެއް ނެތް. މިހާރު ކިހިނެއްތޯ ރައީސް ނަޝީދުއާ އަޅުގަނޑު މި ގުޅެނީ އެންމެ ބޮޑު ޕާޓީގެ ލީޑަރު. ކިހިނެއްތޯ މިހާރު އަސްލަމާ ގުޅުން ރައީސް ނަޝީދު؟ ކުރިން ވަރަށް ގާތް ދެ ބޭފުޅުން. ރައީސް ނަޝީދު ހަމަ ވަރަށް ފަހުން ވެސް އަޅުގަނޑު ހަމަ އަޅުގަނޑު ފެނިއްޖާ އަޅުގަނޑަށް ވާހަކަ ނުދައްކަން ދެން. އެންމެ ފަހުން އެއީ އެ ކުރީ ދުވަހު ބައެއް ކަންކަން ހިނގާ ދިޔަ ގޮތުން މެމްބަރުންނަށް ކޯފާވެ އޮންނެވި ދެން. 2013ގަ ވާހަކަތަކާ އަދި އެއްވެސް ގޮތަކަށް، އެއްވެސް ގޯސް ގޮތަކަށް. 2013ގަ އަސްލަމް ރަނިން މޭޓަކަށް ހެއްދެވުމަށް ވައުދުވެވަޑައިގެންނެވިތޯ؟ ވަރަށް ކުރީ ނޫންތަ، ހަމަ އެހާ ބޮޑަކަށް އެހެން ނޫންތަ. ދެން އެކަހަލަ ބައެއް ކަހަލަ ވާހަކަތަކެއް އެހެން ކޮންމެސް ވަރަކަށް އެހެން ދެކެވި ނުދެކެވި ކަހަލަ ގޮތަކަށް ދިޔަ ދެއްތޯ؟ ދިޔަ. ދެން އަޅުގަނޑުމެންނަށް ފެނުނު މިފަހަރު މި މަޖިލިސް 19އަށް ރައީސް ނަޝީދު އަސްލަމަށް ކެމްޕޭން ކޮށްދެއްވިތަން. ކިހިނެއްތޯ ވީ؟ ދެން އަޅުގަނޑު އެކަމުގަ މާ ބޮޑު މަސައްކަތެއް ނުކޮށް ހުރީ. ދެން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން އަޅުގަނޑުމެންގެ ޕާޓީގެ ރައީސުލްޖުމްހޫރިއްޔާއެއްވެސް ބޭފުޅަކު ހޮވިފައިވާއިރު، ރައީސުލްޖުމްހޫރިއްޔާ މަޝްވަރާ ކުރުމަށްފަހު ކުރިއަށް ދާންވާ. ދެން އަޅުގަނޑު އޭރު ރައީސް ނަޝީދަށް ދެންނެވި ރައީސުލްޖުމްހޫރިއްޔާ މަޝްވަރާ ކުރުމަށްފަހުގެ އެ އަޅުގަނޑު މީހުންނާ ވާހަކަ ދައްކާ ދާން. ރައީސް ނަޝީދު ބައެއް ބޭފުޅުންނާ ވާހަކަ ދައްކަވާ، ނުދައްކަވާ އެހެން ހެއްދެވި ކަމަށް ވޭ. އެކަމަކު ދެން އަޅުގަނޑަށް ރައީސް ނަޝީދު ވިދާޅުވި، ރައީސް ސޯލިހަށް ވެސް ދަންނަވާފަ ތިމަންނަ އޮތީ. ދެން ރައީސް ފަހުން އަޅުގަނޑަށް މައުލޫމާތު ލިބުނު ގޮތުން އެ ވާހަކަ ރައީސް ސޯލިހަކަށް ދަންނަވާފައެއް ނެތް ދެއްތޯ؟ ކިހިނެއްތޯ މިހާރު އިތުބާރު ނެތްކަމުގެ މައްސަލަތައް އެބަހުރި މަޖިލީހަށް ހުށަހަޅުއްވާފަ. ކީއްވެގެންތޯ މި މައްސަލަތައް ހުއްޓިފަ މިއޮތީ؟ ގޮސްދާނެތޯ އެ މައްސަލަ؟ ކަނޑައެޅިގެން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުން ކަނޑައެޅިގެން އެ މައްސަލަތައް ހުއްޓުވާފަ ބާއްވަން ބޭނުންވެގެން. އެ ކީއްވެގެންތޯ؟ ކުރިއަށް ނުދާނެ އެއްވެސް ސަބަބެއް ނެތް. މި ކުރިއަށް ނުގެންދެވެން ޖެހޭ އެއްވެސް ސަބަބެއް ވެސް ނެތް. މިހާރު އެންމެ ބޮޑު ހުއްޖަތެއް ގޮތުގަ މިއޮތީ ކޮމިޓީތަކާ ގުޅޭ ގޮތުން. އެ މައްސަލަ ކޮމިޓީތަކާ ގުޅޭ ގޮތުން އަޅުގަނޑު ދެންމެގެސް މި ބައްދަލުވުމަކަށް ގޮސް. އެހެން ޕާޓީތަކުން މިހާރު ވަޑައިގެންނެވި ޕާޓީތަކުން، ހާޒިރު ވަޑައިގެންނެވި ޕާޓީތަކުން ބޭނުންފުޅުވޭ އާންމު ކޮމިޓީގެ ވެސް ކޮންމެ ޕާޓީއެއްގެ ރެޕްރެޒެންޓޭޝަން މިހާރު އޮންނަ. އަޅުގަނޑު މި އެކަމަށް ވެސް އެގްރީ ވެފަ. ދެން އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އެގްރީ ނުވެވޭ ބޭފުޅުން ބޭނުންވާ އެއްކަމެއް އެބަ. އާންމު ކޮމިޓީ ވެސް އެމްޑީޕީގެ 64%ގެ މި އަޣުލަބިއްޔަތެއް މުޅި މަޖިލީހުގަ އޮންނައިރު، އެއްވެސް ކޮމިޓީއަކުން އަޅުގަނޑުމެންނަކަށް އެމްޑީޕީއަކަށް އެފޯޑެއް ނުކުރެވޭނެ މެޖޯރިޓީ ދޫކޮށްލާކަށް. އެބޭފުޅުން ވިދާޅުވަނީ 50 50އަށް ދާން. 50 50އަކީ 6436އަކާ ވަރަށް ބޮޑު އިނގޭތޯ. މި އަނެއް ތަފާތު ޕަސެންޓޭޖް 50 50އަކަށް އަޅުގަނޑުމެންނަކަށް އެއްވެސް ކޮމިޓީއަކުން ނުދޭ. އަޅުގަނޑު ގަބޫލުވެސް ނުކުރާ، އަޅުގަނޑުމެން މި އެގޮތަކަށް އެއްބަހެއްވެސް ނުވާނެ. އެހެންނަމަވެސް އަޅުގަނޑު މިހާރު ދޫދެވޭ ހުރި ތިމަދުވާ ދޫދީފި. މިސާލަކަށް އާންމު ކޮމިޓީ ބަޔަށް މިހާރު އަޅުގަނޑުމެން އެއްބަސްވެފަ، މި 15 މެމްބަރުންގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ނުވައެއް އޮންނަ ގޮތަށް. އެވެސް 60%. 3% އަޅުގަނޑު ދޫކޮށްލީ. އެއީ އެއް މެމްބަރު. ހަގީގަތުގަ އެ ކޮމިޓީ އަޅުގަނޑު ނުވައެއްކަން އެއްބަސްވާއިރު އަޅުގަނޑުމެންނަށް އެމްޑީޕީ 10 ލިބެން ޖެހޭ. އަޅުގަނޑުމެން އެގޮތަށް ޓުފޯން ކޮމިޓީގެ ދެ ސްލޮޓް، ތިން ސްލޮޓް މިހާރު އިންނަ ދޫކޮށްލާ. އަޅުގަނޑުމެން މެޖޯރިޓީ އަޅުގަނޑުމެން ދޫކޮށްލީ. އަޅުގަނޑުމެން މިހާރު މި މާލިއްޔަތު ކޮމިޓީން ވެސް މި ދޫކޮށްފިން. އަޅުގަނޑުމެން އިޤްތިޞާދީ ކޮމިޓީން ވެސް އަޅުގަނޑުމެން ދޫވެސް ދެވޭނެ. އަޅުގަނޑުމެންނަށް މެޖޯރިޓީ ނޯންނަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް އެއްވެސް ކޮންއިރަކުތޯ ކޮމިޓީތައް އަލުން ފެށޭނީ؟ ކޮމިޓީތައް ފެށޭނެ ދުވަހެއް އަޅުގަނޑަކަށް ނޭނގެ. ކޮމިޓީތައް ފެށޭނީ މަޖިލީހުގެ ގަވާއިދު ބުނާ ގޮތުން މިހާތަނަށް ވާނެ ކޮމިޓީތައް ފެށޭ. އެއީ މި ޕްރޮސެސްއަކީ މި އިދާރީ ޕްރޮސެސް. އިނގޭތޯ؟ މި އިދާރީ ޕްރޮސެސް މަޖިލީހުގެ ގަވާއިދުގަ ވަރަށް ސާފު. އެކަން ދެން ރިޔާސަތުން ހުއްޓުވަނީ ކީއްވެގެންތޯ؟ އަޅުގަނޑު ގަބޫލުކުރަނީ ރިޔާސަތަށް އޮންނާނެ ތި ވިދާޅުވި ގޮތަށް މަޖިލީހުގެ ގަވާއިދު. އަދި އަޅުގަނޑުމެންނަކަށް ނުފެނޭ ދުވަހަކުވެސް މަޖިލީހުގެ މި ތާރީހުގަ ކޮމިޓީތައް ތިގޮތަށް މުޅި ހުރިހާ ކޮމިޓީއެއް ހުއްޓުވާފަ މަޖިލިސް އިހުގަ އޮތް ތަނެއް. މަޖިލީހުގެ ދެން އާންމުކޮށް އަމަލު ކުރަމުން އައި ގޮތެއް، ކޮމްޕޮޒިޝަނަށް ބަދަލުވީމަ، ބަދަލު އައިމަ އަލުން އެކުލަވާލާ ގޮތަށް އެ ކުރަމުން އައި ގޮތެއް. އެހެންނަމަވެސް ކޮންމެހެން އެހެން އެގޮތަށް އެ އަމަލު ކުރާކަށެއް ނޫން މަޖިލީހުގެ ގަވާއިދު ބަޔާން ކުރާ. މަޖިލީހުގެ ގަވާއިދު ބަޔާން ކުރަނީ މި ކޮންމެ ކޮމިޓީއެއްގެ ވެސް ސިޔާސީ ޕާޓީތަކަށް ނިސްބަތްވާ މިންވަރު މި މެމްބަރުން ތިބުމަށް އިނގޭތޯ. އެހެން އެގޮތަށް އަންނަ ކޮމްޕޮޒިޝަން ދެން މިކަންކަން ނިންމަނީ މަޖިލީހުގެ ފްލޯއިން. މަޖިލީހުގެ ފްލޯއިން ހަގީގަތަކީ މިއަންނަ ގެނެވޭ ބަދަލުވެސް އެއީ ފްލޯގަ ހުށަހަޅަން ޖެހޭ ބަދަލެއް. އިދާރީ ގޮތުން މިހާރު އިތުރަށް ފަސޭހަކޮށްދިނުމަށްޓަކާ ސެކްރެޓަރީ ޖެނެރަލް ވެސް ނަންގަވައިގެން މަސައްކަތް ކުރައްވަނީ. ހަގީގަތަކީ މަޖިލީހުގެ ފްލޯއެއް ގެންދަވަން ޖެހޭ ރައީސް، މަޖިލީހުގެ ރައީސްގެ މަސްއޫލިއްޔަތަކީ މަޖިލީހުގެ ފްލޯއެއް ގެންދެވުން. ދެން ސިޔާސީ ޕާޓީތަކާ އަދި މެމްބަރުންގެ މަސްއޫލިއްޔަތަކީ ހުށަހެޅުމަށް ހުށަހެޅުން. ނިންމަން އޮތީ މަޖިލީހުގެ ފްލޯ. އެހެންވެ ނިމުނީމަ ނިމުނީ. މަޖިލީހުގެ ރިޔާސަތުން އެ ނުގެންނެވުން އެންމެ ބޮޑު އެއް މައްސަލައަކީ. އެކަން ހައްލު ކުރުމަށް، އެކަން ހައްލު ކުރަން ވާހަކަ ދެއްކެވިންތޯ ރިޔާސަތު؟ އޭގެ އިތުރަށް ދެން މިކަމާ އެއްބަސްވެގެން ނޫންތޯ ގެނެވޭނެ. އެހެންވީމަ މިހާރު މިދިޔައީ އެއްބަސްވުމުގެ ޕްރޮސެސްތަކެއް ދެން މިހާރު ގާތްގަނޑަކަށް އޮންނާނެ އެކަމަށް އެއްބަސްވެފަ. އޭގެ އިތުރަށް އޮން ދަންނަވާނެ. މަޖިލީހުގެ ގަވާއިދު 106 ވަނަ މާއްދާގަ ބަޔާންކުރާ ގޮތުން އެއްވެސް ކޮމިޓީއެއް، ދާއިމީ ކޮމިޓީތަކެއް އުވިއެއް ނުދޭ. މެމްބަރުން ބައްދަލުވާނެ. މެމްބަރުންނަށް ބައްދަލު، މެމްބަރުން މި ހަމަޖައްސަނީ މަޖިލީހުގެ އިއުލާންކޮށްގެން މަޖިލީހުން ނިންމީ. މަޖިލީހު އިއުލާންކޮށްފަ ނިންމާފަ އެބަ ތިއްބެއް ނޫންތޯ؟ އެމީހުން ދެމިތިބޭނެ ނޫންތޯ؟ އެމީހުން އަމިއްލައަށް އަދި ވަކިވެގެން އެހެން ނުދާ ހިނދަކު ނުވަތަ މި މަޖިލީހުން ވަކިވެގެން ނުދާ ހިނދަކު އެ މެމްބަރުން ތިއްބޭނެ ނޫންތޯ؟ އެހެން ގޮތަކަށް ފާސް ނުކުރާ ހިނދަކު. އަދި އެހެން ގޮތަކަށް ފާހެއް ނުކުރޭ. މަޖިލީހުގެ ގަވާއިދު ބުނޭ މި ދެމި ކޮމިޓީތަކެއް. އެހެންވީމަ އެއްވެސް ކޮމިޓީ، މަޖިލީހުގެ ކޮމިޓީތަކުގެ މަސައްކަތް ހުއްޓާލައްވާ މަޖިލީހުގެ ރިޔާސަތުން އެންގެވީ މަޖިލީހުގެ ޖަލްސާއެއްގަ އަންގަވައިގެން ހުއްޓިފަ އޮތީ. ހަގީގަތަކީ އެވެސް ކުރެއްވޭނެ ކަމެއް ނޫން. މަޖިލީހުގެ މަސައްކަތް، މަޖިލީހުގެ ކޮމިޓީތައް އަލަށް އެހެން ގޮތަކަށް އެކުލަވާލަންޏާ އަވަހަށް ހަމަ އެ ދުވަހަކުން އެ ދުވަހަކަށް އަސޭ ގެންނަވަން ޖެހޭ ބަދަލެއް ގެންނަވަންޏާ މަޖިލީހުގެ ކޮމިޓީތައް ހުއްޓުވުމަކީ، ހުއްޓިފަ އޮތުމަކީ މަޖިލީހުގެ ގަވާއިދުވެސް ޖާގަ ދޭ ކަމެއް ނޫން. މިހާރު ތި ވިދާޅުވި ގޮތަށް ކޮމިޓީތައް އެކުލަވާލުމަށް އެއްބަސް ވެވިއްޖެތޯ ހުރިހާ ޕާޓީތަކުން؟ އަޅުގަނޑުމެން ފަރާތުން އަޅުގަނޑުމެންގެ އެންމެ ފަހު ހުށަހެޅުން ހުށަހަޅާ އަޅުގަނޑު މި އައީ. ދެން އެހެން ޕާޓީތަކެއް އެބަހުއްޓުން އެހެން ޕާޓީތަކާ އެއްކޮށް ސެކްރެޓަރީ ޖެނެރަލް ވާހަކަ ދައްކަވައިގެން ނިންމަވާނެ ކަމަށް. އާދެ، މަޖިލީހުގެ ނާއިބު ރައީސް އީވާގެ އިތުބާރު ނެތްކަމުގެ މައްސަލަ ނުނެގުމަށް، ކުރިއަށް ނުގެންދިއުމަށް ތިބޭފުޅުންނަށް ރައީސް ނަޝީދު ބާރުއެޅުއްވިތޯ؟ ތިބޭފުޅުންނަށް އަޅުގަނޑު މިބުނީ އަސްލަމް ނޫނަސް އެމްޑީޕީގެ އެކި މެމްބަރުންނަށް. އެ ގޮތަށް ވާހަކަތައް އަނެއް ކިހިނެއްތޯ އަޑުއިވިފަ އޮތީ؟ އެހެންމަ ރަސްމީކޮށް ދެން އަޅުގަނޑަކަށް ޕާލަމެންޓްރީ ގުރޫޕަކަށް ނުވަތަ، އެހެންމަ ނުރަސްމީކޮށް އެ ވާހަކަ ދެކެވިފަ އޮތްކަމަށް އަޅުގަނޑަށް އަސްލަމްގެ ވާހަކަ މި ގަބޫލު ކުރެއްވެނީ. ކިހިނެއްތޯ މި މަޖިލީހުގެ މިހާރު މިއޮތް ކޯޅުމަށް ހައްލެއް ގެނެވިދާނެތޯ؟ އާދެ. ކިހިނެއްތޯ؟ ވަރަށް ފަސޭހަ. އެއީ ކޯޅުމޭ އަޅުގަނޑު މި ބުނަނީ ރައީސް ނަޝީދުގެ އިތުބާރު ނެތްކަމުގެ މައްސަލަ ހުށަހަޅާފަ އޮތީ، އީވާގެ މައްސަލަ ހުށަހަޅާފަ އޮތީ، ދެ މިނިސްޓަރުންގެ މައްސަލަ ހުށަހަޅާފަ އޮތީ. ކިހިނެއްތޯ މަޖިލިސް ހިނގާނީ ކުރިއަށް އޮތްތަނުގަ؟ މަޖިލިސް ހިނގާނެ ގޮތް މަޖިލީހުގެ ގަވާއިދު އެއާ އަޅުގަނޑު އަބަދުވެސް ދައްކާ ވާހަކަ. އެކަމަކު ތި ވިދާޅުވި އެންމެ ފަހުން ވެސް. އެ މަޖިލީހުގެ ގަވާއިދުގެ ބޭރުން އަދި މަގާމުގަ ހުންނެވި މަޖިލީހުގެ ރައީސް، ނާއިބު ރައީސް އަމަލު ކުރައްވާން ނުވާނެ. ވަރަށް ރީތި، ވަރަށް ސާފު. ދެން އޭގެ އިތުރަށް އެންމެ ހަމަތައް ގަބޫލު ކުރައްވާ، ޑިމޮކްރެޓިކް އުސޫލަށް ތާއީދު ކުރައްވާ ބޭފުޅުން. މިސާލަކަށް އަޅުގަނޑު އެ މަގާމުގަ ހުރި ނަމަ، އަޅުގަނޑު އިންނާނެ އެންމެ ދުވަހަކުވެސް މި 87 މެމްބަރުންގެ ތެރެއިން 54 މެމްބަރުން ސޮއިކޮށްފަ މަޖިލީހަށް ދިޔުމަކާ ދެން އަޅުގަނޑު އައިސް ރައީސް ކިޔާފަ މަޖިލީހަށް ވަދެ އިންނާނެ އެއްވެސް ގޮތެއް ނޯންނާނެ. އެއީ އަސްލުގަ އެ މެމްބަރުން ދެއްތޯ އެހެން އެއްވެސް ފަރާތެއްގެ ބާރުވެރިކަމުގައެއް ނޫން. ދެން ބައެއް މެމްބަރުންނަށް ބައެއް ބޭފުޅުން ގުޅާފަ ދާއިރާ މީހުންނޭ މިވެނި ފަހަރަކު ނުހޮވޭނެ. އެ ހުރިހާ ބަޔަކު އެއެއް ނޫންތާ. މަޖިލިސް މެމްބަރުތާ ނިންމަވަނީ. މަޖިލިސް މެމްބަރު ވޯޓް ދެއްވަނީ. ދެއްވާން އޮވޭ. ކިހިނެއްތޯ؟ މެމްބަރު އޮތީ ސޮއިކޮށް 54 ސޮއިކޮށްފަ އެހެންވީމަ. ދެން އަސްލުގަ އެހެންމަ ތި ވިދާޅުވަނީ މިވަގުތުގަ، އާދެ، މިވަގުތުގަ ރައީސް ނަޝީދު މަޖިލީހުގެ ރިޔާސަތުގަ އިންނެވުން އެއީ އަޚުލާގީ ގޮތުން މަޖިލީހުގެ ގަވާއިދު. އޮތޯރިޓީއެއް ނެތް އަސްލު ހަގީގަތުގަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުން މި އައިސް މަޖިލީހުގެ އެއްވެސް ކަމެއްގަ މަޖިލީހުގެ ރައީސް ހައިސިއްޔަތުގަ އިންނަވާކަށް އަވަހަށް އަސްލު އިތުބާރު ނެތްކަމުގެ މައްސަލަ ކުރިއަށް ގެންދަވަން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުން. ތި ވިދާޅުވީ ރައީސް ނަޝީދު މަޖިލީހުގަ އިތުބާރު ނެތްކަމުގެ މައްސަލަ އޮތުމާއެކުގަ މަޖިލީހުގެ ރިޔާސަތުގެ މަނިކުފާނު އިންނެވުން އެއީ ރަނގަޅު އުސޫލެއް ނޫން ކަމަށް. އީވާގެ މައްސަލަ އެބަހި. ކިހިނެއްތޯ ދެން އިތުބާރު ނެތްކަމުގެ ތިން މައްސަލަ ރިޔާސަތު ބަލަހައްޓާ އެންމެ އިސް ދެ ބޭފުޅުންނަށް އޮވެފަ، ދެ ވަޒީރުން، ސަރުކާރު ދެ ވަޒީރުންނަށް އޮވެފަ. ކޮބާތޯ އަޅުގަނޑަށް މަޖިލީހުގެ ރިޔާސަތުން ދައްކަވާ ވާހަކަތަކާ މި ދިޔަ މަންޒަރުތަކަށް ބަލާއިރުގަ މީގެ ސިޔާސީ ހައްލެއް ތޯ ނޫނީ މަޖިލީހުގެ ގަވާއިދުންތޯ ކޮބާތޯ މީގެ އަސްލަމަށް ފެނިވަޑައިގަންނަވާ ގޮތުގަ އަސްލު ހައްލަކީ؟ ސިޔާސީ ހައްލަކަށް މި ބަލާލެވޭއިރު ޑިޒާވް ނުވާ ޑިމާންޑެއް ވަރަށް ވަރަށް އުނދަގޫ ކަމެއްތޯ. އަޅުގަނޑު މިސާލަކަށް މި 2004 5 ހިސާބުގަ އޭރުގެ މި ޑީއާރްޕީއާ އެއްކޮށް ވެސް އަދި ސަރުކާރާ އެއްކޮށް އެމްޑީޕީގެ ފަރާތުން ވެސް މަޝްވަރާ. ހިނގަވާ ތީގެ ތަފްސީލަށް ނުދަމާ ވަގުތުގެ ގޮތުން ޑިޒާވް ނުވާ ޑިމާންޑަކީ ކޮބާތޯ ތި މާނަ ކުރެއްވީ ކޮން ކަމަކަށް؟ މިސާލަކަށް މިއަދު އަޅުގަނޑުމެންނަށް މިއަދު ވެސް އާންމު ކޮމިޓީގެ 50-50 ދަމާ ހިނގާށޭ އެބޭފުޅުން އެ ވިދާޅުވީ. އިނގޭތޯ؟ ދެން މި އަނެއްކާ އަޅުގަނޑު ދަންނަވާލަން އޮތީ ޕީޕީއެމްގެ މެމްބަރުން އަދި އަމިއްލަ ހައިސިއްޔަތުން ނަމަވެސް ރަސްމީކޮށް ނޫނަސް ވަރަށް ބޮޑަށް އެދިވަޑައިގަންނަވާ ރައީސް ޔާމީނު މިނިވަން ކުރުމަށް ނުވަތަ ގެޔަށް ބަދަލު ކުރުން ފަދަ ކަންކަން އިނގޭތޯ. ވަރަށް ބޮޑަށް އެދިވަޑައިގަންނަވާ. އެއީ އެބޭފުޅުންގެ ހިތްޕުޅުގައި ވެސް އަޅުގަނޑުވެސް ރައީސް ނަޝީދު ޖަލުގައި ދުވަސްވަރު ވަރަށް ބޮޑަށް އެދެން ހަމަ މިނިވަން ވާން. އެގޮތަށް އަޅުގަނޑުމެންނާ ހަމަ ތިބޭ ފޯރަމްތަކުގައި ދިމާވާ މީސްމީހުން ކައިރީގަ މިނިވަން ވޭތޯ ހަމަ ބުނާނެ ތާ. އެވެސް އެބޭފުޅުން ވަރަށް ބޮޑަށް. މިސާލަކަށް އެއީ އެބޭފުޅުންގެ ރަސްމީކޮށް ޑިމާންޑް އޮތް ވާހަކައެއް ނޫން. އެހެންނަމަވެސް އެއީ އެބޭފުޅުންގެ ޑިމާންޑް ކަމުގަ ވަނީ ނަމަ، އެތައް ގާނޫނަކާ ގަވާއިދަކާ އެތައް ޕްރޮސެސްއެއް ނޫންތޯ. ޑިމޮކްރެޓުންގެ އާދެ. ޑިމާންޑަކީ ކޮބާތޯ؟ ޑިމޮކްރެޓުންގެ ޑިމާންޑެއް އެހާ ބޮޑަކަށް އަޅުގަނޑަކަށް ސާފެއް ނުވޭ. ޑިމޮކްރެޓުން އަޅުގަނޑަށް ބޮޑަށް ބެލެވެނީ ރައީސް އިބްރާހިމް ސޯލިހާ ޕާސަނަލް ލެވެލްއެއްގަ އޮތް މައްސަލައެއް ކަމުގައި. ޑިމޮކްރެޓުންގެ ދެން އެންމެ އިސްކޮށް ނުކުމެވަޑައި ހުންނެވި އެއްބޭފުޅެއްތޯ އީވާ އަބްދު. ދެން އަޅުގަނޑު މައުލޫމާތުގެ އެވެސް މި ސެކަންޑް ކަޒިންސް އިބްރާހިމް ސޯލިހް. އާ، ތިމާގެ ބޭފުޅެއް. އާއިލީ ކޮންމެސް ކަހަލަ ކަންތައްތަކެއް ދެން އެންމެ ފަހުން ވިދާޅުވެފަ އޮންނަނީ ރައީސް ނަޝީދު އާލާސްކަންފުޅަށް ޖަރުމަނުގަ އޮންނެވިއިރު އެންމެ ފޯނު ކޯލެއް ވެސް ނުކުރެއްވި. އެހެންވީމަ ފޯނު ކޯލެއްގެ މައްސަލާގަ އާއިލީ ކަމެއްގެ ތެރޭގަ އޮތް ރުޅިވެރިކަމަކާ ހަސަދަވެރިކަމެއް މި ފެންނަން އޮތީ ފޯނު ކޯލެއް ދެން އެބުރެ އެހެން. ކިހިނެއްތޯ މި ރިޔާސީ އިންތިހާބާ މި ދެމެދުގަ މިއޮތީ ހަމަ ވަރަށް ކުޑަ ދުވަސްކޮޅެއް. ކޮބާތޯ މިކަންކަން ހައްލު ކުރައްވާނެ ގޮތަކީ؟ ރައީސް ނަޝީދުގެ އިތުބާރު ނެތްކަމުގެ މައްސަލަ ތިބޭފުޅުން މަޖިލީހުގަ ކުރިއަށް ގެންދަވާނަންތޯ މިހާރު ހުށަހަޅުއްވާފައި ގޮތަށް؟ އާ، މައްސަލަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. އަޅުގަނޑުމެން ފަހަތަށް ޖެހުމެއް ނޯންނާނެ. ހަމަ ފަހަތަށް. އެ މައްސަލަ ހުށަހެޅުއްވީ ތިބޭފުޅުން ޕީޖީ ގްރޫޕުގަ މަޝްވަރާ ކުރައްވާފަތޯ ނޫނީ ހަމައެކަނި ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ވިދާޅުވި ބަހަށްތޯ؟ ރައީސް އިބްރާހިމް ސޯލިހު މިކަމުގަ ހަމަ އެއްވެސް އެއްޗެއް ނެތް ވިދާޅުވެފަ އިނގޭތޯ. މިދެންނެވީ، ދެން އަޅުގަނޑު ވެސް ހަމަ އެހެން ބައެއް ބައްދަލުވުންތަކުގަ މީ ކުރީގަސް ވަރަށް ގިނަ މެމްބަރުން ރައީސް ހިންނަވާ ތަންތަނުގަވެސް މިކަން ކުރަން ވެއްޖެ، މިކަން ނުކުރެއްޖެ އެކަހަލަ ވަރަށް ގިނަ ވާހަކަތައް. އެކަމަކު ދުވަހަކު އެކަން ކުރުމުގެ އިރުޝާދެއް ނުއެއް ދެއްވާ. ހަމަ އަޅުގަނޑަށް އެނގިފައި ގޮތުން އަސްލުގަ ރައީސް އިބްރާހިމް ސޯލިހު ކޮންމެހެން ބޭނުންފުޅެއް ނުވޭ. އެއީ މި ރައީސް ނަޝީދުގެ އިތުބާރު ނެތްކަމުގެ އެ ކަމެއް ކުރިއަށް އެގޮތަށް ގެންދާކަށް ދެން. އެކަމު ހަގީގަތަކީ ރައްޔިތުންގެ މަޖިލިސް ވަރަށް ގިނަ މެމްބަރުން ވެސް އަދި ރައްޔިތުންގެ މަޖިލިސްގެ މެމްބަރުކަން ކުރީގަ ކުރައްވާ ތިއްބެވި ބޭފުޅުން ވެސް އަދި ރައްޔިތުންގެ މަޖިލިސް ރައީސްކަން ކުރީގަ ކުރައްވާ ތިއްބެވި ބޭފުޅުންނަށް ވެސް ގާނޫނުއަސާސީގެ މިފަދަ އިންސްޓިޓިއުޝަނެއް ފުނޑިގެން މުޑުދާރުވަމުން މިހާ ބޮޑަށް ދާތަން ދެކޭކަށް ބޭނުމެއް ނުވާނެ. ކޮބާތޯ މިއޮތް ދުވަސްކޮޅުގެ ތެރޭގަ، އާދެ، މިއޮތް ދުވަސްކޮޅުގެ ތެރޭގަ ތި ވިދާޅުވީ ރައީސް ނަޝީދު ވަކިކޮށްފަ ވަކި މޮޅަށް ކުރެވިދާނެ ކަމެއް ތިބޭފުޅުން އަލަށް އައްޔަން ކުރާ ބޭފުޅަކަށް. ކޮންމެ ބޭފުޅަކު ސިޔާސަ މިހާރު މި މަޖިލިސް މި އަލަކަށް ނޫންތޯ ރައްޔިތުން މަޖިލީހަށް އުފެދި ވަރަށް ދުވަސް ވެއްޖެ މަޖިލީހަށް އޮންނަތާ އެހެން ނޫންތޯ. ދެން މި މަޖިލީހުގަ ކަންކަން ކުރާ އުސޫލު ވެސް ހުރޭ، ގަވާއިދުތައް ވެސް ހުރޭ. ދެން ގަވާއިދުން ބޭރުގަ ވަރަށް ބޮޑެތި ހުދުމުހުތާރު ކަމެއް ފެނިގެން ދިޔަ ޒަމާނެއް ވެސް ދިޔަ އެއީ މަސީހުގެ މި ރިޔާސަތުގަ. އެހެންނަސް އެމަނިކުފާނު ވެސް ހަމަ ގިނަ ކަންކަން ވަރަށް ރަނގަޅަށް ކުރައްވާފަ ހުރި. ކޮންމެސް ހަމައެއް އަޅުއްވައިގެން ގަވާއިދެއް ނޫނީ ބަދަލެއް ގެންނަވާފަ ބައެއް ކަންކަން ކުރައްވަމުން ގެންދެވި. އެހާ ބޮޑުތަނުން ހަމަ ސީދާ މި ކަނޑައެޅިގެން ނަހަދާނަމޭ، ނުކުރާނަމޭ، މަށެއް ނުހެ، އެކަހަލަ ބަސްފުޅެއް ވިދާޅުވޭ. ކިހިނެއްތޯ އެންމެ ފަހު ސުވާލަކަށް 2023ގަ މި ބާއްވާ ރިޔާސީ އިންތިހާބު ކޮން ބޭފުޅަކަށްތޯ؟ ދެން އަޅުގަނޑު މި ސުވާލު މި ކުރާ ގޮތަށް ކޮށްފިއްޔާ ވިދާޅުވާނެ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހޭ ހޮވިވަޑައިގަންނަވާނެ. އިބްރާހިމް މުހައްމަދު ސޯލިހަށް ކުރިމަތިވާނެ ގޮންޖެހުންތަކަކީ ކޮބާތޯ؟ އިބްރާހިމް ސޯލިހަށް ކުރިމަތިވާނެ އެންމެ ބޮޑު ގޮންޖެހުމެއް މިދެންނެވީ މި ވެރިކަމަށް ބޭނުންފުޅުވާ ވަރަށް ގިނަ ބޭފުޅުން އަބަދުވެސް ތިއްބަވާނެ ދެއްތޯ އަބަދުވެސް މިހާރު. ރައީސް މައުމޫނު ދުވަސްވަރުގަ ހަމަ މައުމޫނުގެ އަރިހުގަ ވަޒީރުން ގޮތުގަ ހަމަ ތިއްބެވި ވަރަށް އެކަމުގެ ޝައުގުވެރިކަން އަޅުގަނޑު ހަމަ އެ ޝައުގުވެރިކަން ހުންނާތާ ވަރަށް ގިނަ މީހުންގެ. އެހެންނަމަވެސް އޭރަކު އެހެނެއް ކުރިމަތި ދެވޭނެ ޖާގައެއްގަ ބުނަން ވެސް ކެރޭ ޒަމާނެއް ނޫންތޯ. މިހާރު ދެން ވަރަށް ސާފުކޮށް ބޭފުޅަކު ވެސް ނޫންތޯ. މިހާރު ހަމަ ވަރަށް ދިގު ލިސްޓެއް އެބަ ފެނޭ. މި ހުރިހާ ބޭފުޅުން ވެސް ބޭނުންފުޅުވާނެ. ދެން ވަކި މަގާމަކަށް ކުރިމަތިލާއިރު، މިހާރު އެ މަގާމުގަ ހުރި އެގްޒިސްޓިން މީހާ ނޫންތޯ އަމާޒު ކުރާނީ. އެހެންވީމަ މި ހުރިހާ ބޭފުޅުން ވެސް ރައީސް އިބްރާހިމް ސޯލިހު މަގާމުން އަންނައިރު އިބްރާހިމް ސޯލިހު އެކަން ނުކުރެވޭ ކަމަށް، ރައީސް ސޯލިހު އެކަން ނުކުރެވޭ ކަމަށް، ރައީސުލްޖުމްހޫރިއްޔާގެ އެތާ އެހެން މި އަމާޒަކަށް މި އަންނަނީ. އެހެންވީމަ ހުރިހާ އެންމެން ވެގެން މި ރައީސް އިބްރާހިމް ސޯލިހަށް ޗެލެންޖު ކުރުމަށް އިބްރާހިމް ސޯލިހަށް ފޯކަސް ކުރެވިގެން މި ކަންކަމަށް ކެމްޕޭން ކުރިއަށް ދާތަން ބަސް ބުނާތަން އެއީ މި ކޮންމެ މީހަކު ވެރިކަމަށް ހުއްޓަސް ހަމަ ދިމާވާނެ މި ގޮންޖެހުމެއް. ކިހިނެއްތޯ ދެވަނަ ބުރަކަށް ނުގޮސް އިބްރާހިމް ސޯލިހަށް ނެގިދާނެތޯ؟ އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ޔަގީން އިނގޭތޯ. ހަމަ މި އެއްގޮތަކަށް ވެސް ޝައްކެއް ނެތް މި ވަރަށް މިހާރު އެބަ ފެނޭ. ރާއްޖޭގެ ހުރިހާ ސަރަހައްދެއްގަ ކުރައްވާފަ ހުރި މަސައްކަތާ، މި ތާއީދު މި އިތުރުވަމުން އަންނަ މިންވަރަށް ބަލާއިރު، ހަމަ ފުރަތަމަ ބުރު ނެގިދާނެ ކަމަށް ވަރަށް ބޮޑަށް ޔަގީންކަން. ދެވަނަ ބުރަކަށް ހޮވިއްޖިއްޔާ ކޮބާތޯ ފެންނާނެ ހެޔޮ ބަދަލަކީ؟ އެންމެ މުހިއްމު އެއްކަމެއް ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރެވެނީ، ދެވަނަ ބުރަކަށް އަންނަ ރައީސުލްޖުމްހޫރިއްޔާއެއް ނުޖެހޭނެތޯ ދެން އިތުރު މުއްދަތަކަށް ކުރިމަތިލާން ޖެހޭތީވެ. ބައެއްފަހަރު ސިޔާސީ ކަންކަމުގަ ހުރޭ ކޮންމެސް ވަރަކަށް ރުއްސަން ޖެހޭ ރުއްސުންތައް. ސިޔާސީ އިސްވެރިން ރުއްސަން ޖެހުން، މަޖިލީހުގެ މެމްބަރުން ރުއްސަން ޖެހުން، އަދި ކުރަން ކޮންމެހެން ނުޖެހޭ ބައެއް ކަހަލަ ކަންކަން ވެސް މި ކޮށްލަން ޖެހުން ނުވަތަ ކުރުމަށް ބާރުއަޅަން ޖެހުން ފަދަ ކަންކަން އެބަހުރޭ. އެފަދަ ކަމެއް ނެތި، ސީދާ ގައުމަށް ފޯކަސް ކުރެވިގެން، ގައުމުގެ ތަރައްގީއަށް ވިސްނާގެން އެކަންކަން ކުރުމުގެ ތަންކޮޅެއް ފުޅާ ޖާގައެއް ލިބޭނެ ކަމުގަ އަޅުގަނޑު ދެކެނީ. ކުރުކޮށް ދަންނަވާ ކަމަށް އެއްވެސް މީހެއްގެ މޫނަށް ކަނދުރާއަކަށް ބެލުމެއް ނެތި، އަޅަންޖެހޭ ފިޔަވަޅެއް އަޅާ، މުޅި ގައުމު ހަމަޔަކަށް އެޅުމުގެ ފުރިހަމަ ޖާގައެއް ލިބިގެން ދާނެ ދެވަނަ ދައުރުގެ. އެހެންވީމަ، އެއީ އިބްރާހިމް މުހައްމަދު ސޯލިހު ހޮވަންޖެހޭ ވަރަށް މުހިއްމު ސަބަބެއް ކަމުގަ އަޅުގަނޑު ދެކެނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑާ އެކު ޕްރޮގްރާމް ބައިވެރިވެވަޑައިގެންނެވީތީ. ޝުކުރިއްޔާ. އަޅުގަނޑުމެން އަންނަ ހަފްތާގަވެސް އާ ޕްރޮގްރާމާގަވެސް، އާ ޕްރޮގްރާމާގަވެސް، އާ ޕްރޮގްރާމާގަވެސް.